హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు విహరిద్దాం రరండి ఛానల్. ఫ్యాక్ట్ ఫర్ యూ. భూమి ఉపరితలం అనేక పొరలతో కప్పబడి ఉంటుందని మనకు తెలిసిన విషయమే. అయితే సాగు భూములను అతిగా లోతుగా దున్నడం వల్ల నీరు, గాలి వల్ల భూమి పైపొర చాలా వేగంగా అంటే ఏటా 0.9 మిల్లీమీటరు కొట్టుకుపోతోంది. ఇది ఇలాగే జరిగితే 2050 నాటికి పంటలో 10% ఉత్పాదక శక్తి తగ్గిపోతుంది. అంతేకాకుండా ఈ వ్యవసాయ భూమిపై ట్రాక్టర్లు, హార్వెస్టర్లు వంటి బరువైన యంత్రాలు తిరగడం వల్ల ప్రపంచవ్యాప్తంగా 4% పంట భూమి చుట్టబండగా మారిందని అంచనా. దీనివల్ల పంట మొక్కల వేళ్ళు భూమిలోకి చొచ్చుకెళ్ళలేవు. దీనివల్ల పంట దిగుబడి 60% వరకు తగ్గిపోతుంది. ఫ్రెండ్స్, ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ ఫ్యాక్ట్ వరకు మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.